เนม นิสสินัง สมนามิ ก็สิขอสมุดสมัญญาฉันทานวัตรพระอาจารย์องค์แรกคืออีแม่เด้อ ผู้นั่งอยู่ขอบหมู่ ผู้ละทั้งข้างขวามือของอาตมาภาพ ซ้ายมือของโยมแม่เฮา ชื่อเสียงเรียงนามเพิ่นก็คือพระอาจารย์ประจวบ หน่อนาบุญ สำนักพักพิงเพิ่นอยู่วัดบ้านเหล่าบัวบาน ตำบลเหล่าบัวบาน อำเภอเชียงยืน จังหวัดมหาสารคาม เมืองตักกศิลา เมืองแห่งการศึกษา โรงเรียนหลายหลาย อีแม่ จังหวัดมหาสารคามเนาะ เทศน์เรื่องบาปบ่มีวันไถ่ในมื้อนี้ สิสมุดสมัญญาให้เพิ่นรับหน้าที่ของนายมานพผู้เป็นลูกชายเด้ออีแม่เด้อ บัดนี้ปริวรรตผัดเปลี่ยนมาทั้งองค์กลางๆ องค์น้อยๆ เป็นตาฮักตาฮักนี่แม่ จักว่าจ่อยจักว่าหยัง เราเป็นจังซี่โลดเนาะ ใหญ่บ่เป็น คนน้อย คนบ่ใหญ่ ชื่อเสียงแนะนำเพิ่นคือพระอาจารย์แก่นเพชร โสภณเมธี วัดเพิ่นก็อยู่วัดดาวเรือง บ้านดอนหัน ตำบลชุมแพ อำเภอชุมแพ จังหวัดขอนแก่น เมืองหมอลำเสียงแคนพู้นแหละอีแม่ ให้เพิ่นรับหน้าที่ผู้เป็นแม่ มีชื่อว่านางพรามณีเด้ออีแม่เด้อ เอา คันสมมุติพระคุณเจ้าทั้งสองรูปนั้นแล้ว สยเมวาหัง อัตตานัง สมนามิ ส่วนว่าอาตมาภาพผู้เว้าผู้ว่าเป็นผู้มีปัญญาน้อย ถอยปัญญาลง สิขอสมุดสมัญญาฉันทานุมัติให้เจ้าของ รับหน้าที่ของผู้เป็นพ่อ มีชื่อว่าพ่อใหญ่พามจุนเด้ออีแม่เด้อ บัดนี้นิทานเรื่องบาปบ่มีวันไถ่ สิเป็นไปจังใดก็เชิญญาติโยมสาธุชนสดับรับฟังได้ ณ กาละบัดนี้ ตีของฟังเสียงมันก็ได้อีแม่ โอ้ บทลำเนาะบ่สุดเสี้ยง การเทศน์เสียงบ่หยุดหย่อน นักประพันธ์บ่เคยอ่อน จับเอาตอนเข้มข้นบ่เดาด้นเรื่องนิทาน ตัวของฉันผู้จาต้านประกาศเรื่องนิทานธรรม นำนิยายอิงธรรมะเทศนาสอน สี่ พ่อกวีผู้เขียนเรื่องเป็นคำกลอนไว้สอนใส่ บาปบ่มีวันไถ่ เป็นนิทานพื้นบ้าน ฟังแล้วให้ไตร่ตรองเด้อแม่เด้อ เพิ่นว่าฮ่มและจ้องของบังแดดบังฝน คนผู้เอามาถือก็ต้องพื้อให้กวมกัง จั่งสิบังเฮาได้ บ่เย็นหลายก็เย็นน้อย ถือมาเล่นก็มิดจ้อย ประโยชน์น้อยหากบ่หลาย 3 ชั่วโมงต่อจากนี้ เจ้าหอหลานทั้งสามรูปสามองค์ก็สิพาโยมใหญ่เข้าสู่นิทานธรรม นำนิยายอิงธรรมะ ว่าไปให้มันแจ้งฮอดบ่าย 3 โมงพุ้นเด้อแม่เด้อ อ้าว วันนี้บ่เป็นการเสียเวลาเนาะ อนุสนธิลำดับแห่งพระสัทธรรมเทศนาวาระโอกาสบัดนี้ อาตมาภาพผู้ได้รับแล้วซึ่งคำสมุดสมัญญาฉันทานุมัติจากตัวของตัวเองให้รับหน้าที่ของผู้เป็นพ่อ บัดนี้หน้าที่นั้นก็ได้มาถึงแล้ว จึงจะได้ดำเนินตามบุพประโยคของตนสืบต่อไป ใจความว่า อตีเตกาเล ในอดีตกาลนานมาแล้ว ยังมีครอบครัวครอบครัวหนึ่งอาศัยอยู่ที่เมืองพาราณสี มีอาชีพในการเลี้ยงแกะ ผู้ที่เป็นหัวหน้าครอบครัวมีชื่อว่าพราหมณ์จุน ส่วนคู่บุญคือภรรยามีชื่อว่านางพราหมณี มีลูกชายคนหนึ่งชื่อว่ามานพ แกเป็นคนหัวรั้นไม่ฟังคำสั่งสอนของบิดามารดา จึงสร้างความหนักใจให้แก่ผู้เป็นพ่อเป็นแม่เรื่อยมา ก็มีนา กาละครั้งนั้นแล คุณโยมเอ๋ย สำหรับตัวผู้ข้ามีชื่อว่าพราหมณ์จุน จักว่าบุญหรือกรรม ค่ำคืนได้ทนกัน อัศจรรย์ลูกชายข่อยมีคนเดียวได้แต่ลืน ขืนต่อคำก็ได้เรื่อง เถียงข่อยแม่นบ่ฟัง เฒ่าพราหมณีเอ๋ย เจ้าเฮ็ดอิหยังก็ให้ยั้งวางมือไว้ซะก่อนเด้อแม่เฒ่าเด้อ ข่อยมีแนวเดือดร้อน ข่อยมีเรื่องเดือดร้อน อยากจ๋าเว้าสู่เจ้าฟังตั๊วละแม่เฒ่า มาหาข่อยจักคำ ผู้เป็นสามีของตนออกไปว่า อันพ่อเฒ่าเอ้ย ตื่นขึ้นมาจั่งแม่นเฮ็ดหน้าเศร้าเมาซาบ่ทันส่วงแท้บ่เฒ่า หรือหากมีแต่เรื่องกุ้มเอาลองเว้าสู่ข่อยฟังเบิ่งก่อนนา แม่นเจ้ามีเรื่องกันฮ้อนแนวใดให้แจ้งจาในสอนเฒ่าเอ้ย ข่อยสิลองเบิ่งอยู่ดอกเฒ่า เจ้าก็ว่าข่อยนะ ตื่นขึ้นมามีแต่เศร้า เฮ็ดหน้าเศร้าหน้าโศกแท้ว่าติ เออ ก็แม่นละเนาะ ตื่นขึ้นมายามมื้อใดก็บ่เฮ็ดหน้าซุ่มๆ จักเทื่อ โอ้ย แม่นเจ้ากุ้มเรื่องหยัง เจ้ากุ้มเรื่องหยังพ่อเฒ่า ก็สิ ให้ อันนี้ซื่นให้บานย้อนเรื่องหยังเฒ่าเอ้ย มันมีปัญหา มันมีสาเหตุ ข่อยก็จั่งกุ้มหน้าตาก็จั่งเศร้าจั่งหมองจั่งซี้ล่ะ จั่งว่าปานเมาซาบ่ทันส่วงแท้ว่าติ เจ้ากุ้มเรื่องหยังนะ เห็นว่าเพิ่นเปิดซาซีรีส์ ข่อยก็บ่ไปยุ่งไปเกี่ยวดอก แต่ว่ามันมีปัญหาอยู่เด้เฒ่าอันนี้ ปัญหาแนวใดพ่อเฒ่า คือว่าปัญหาที่ข่อยคิดหลายก็มีหลายอันหลายอย่าง เจ้าอยาก ฟังบ่ว่าอันใดแน่ ก็อยากฟังล่ะเนาะ ก็ยังค่อยได้ถามอะ คันเจ้าจ่อไว้ๆ นี่ก็กุ้มเรื่องอัน 4774 น่ะ เฒ่าเป็นพิษน่ะนะ เฮ็ดเส้นข่อยเงินเดือนข่อยก็จนเบิดจนเสี้ยง เป็นหยังเฒ่า บอกตั้งแต่ผู้อื่นถืกเจ้าของบ่ซื้อซั่นติ โอ้ย ข่อยก็ไปซื้อ 7557 พู้นเนาะ ข่อยก็เพียไว้ซั่นตั๊วเนาะ มันก็บ่ถืกนำหมู่ซั่นตั๊ว โอ้ย พ่อเฒ่าห่าเอ้ย บอกไปบอกมา เบิดไปตั้งหลาย กุ้มเรื่องนี้ว่าซั่นเถาะ เรื่องนี้เป็นต้น เรื่องนี้ กุ้มเรื่องใดอีกซั่นน่ะบัดนี้ บัดนี้เรื่องต่อมาข่อยว่า โอ้ย ทางมานี่ก็ไกล ไกลก็ยาก ยาก ข่อยก็มาเลาะเทพสถิตพี้เฒ่านี่ ทางท่อหูหนูนี่แหละ จ้องวอง จ้องวองมาไกลก็ไกล โอ้ย ก็มาเส้นเดียวกันนั่นล่ะพ่อเฒ่าเอ้ย นี่ ข่อยก็ได้ ตื่นแหกขี้ตามาได้ตี 5 พู้นน่ะ ลัดทงลัดทามา ข่อยนึกว่าแต่สิบ่ฮอดพู้นตั๊ว นั่นล่ะ นี่แหละเรื่องกุ้มเรื่องหนักใจก็ได้ แต่ว่าบัดที่นี่เด้อเฒ่าเด้อ บัดที่ใด เรื่องข้าวของแพงเป็นพิษมื้อนี้ข่อยก็เป็นห่วง ข่อยก็คิดหลายอันหลายอย่างในเฒ่า ยุคประยุทธ์นี่มันคือโพดคือพอ แต่ข้าวของราคาเฮาคือบ่มีซั่นนี่ อาจจังซี่เฒ่า เพิ่นว่ายุคพ่อใหญ่ประยุทธ์นั่น ผู้ใดเฮ็ดงานไว้ก็เกาะไว้ดีๆ อีกจักหน่อยเจ้าสิตกงานเด้ เขาก็ยังว่าซั่นเด้ เกาะอีหยังไว้ เอาก็เกาะงานเจ้านั่นแหล้ว มีห้าตีนก็หยุมมันไว้มัน 10 ตีนพู้นน่ะ หยุมงานไว้นั่นน่ะ ทนสู้ไปเฒ่าเอ้ย มันสิอยู่โดนปานใด พ่อใหญ่ประยุทธ์เฮาก็อยู่ไปนำลาวนี่ล่ะ บางสิ่งบางอย่างลาวก็ดีอยู่ดอก ถนนสร้างเบิดประเทศ เอาโลด จะเอาเงินมาแต่ไส พ่อใหญ่ประยุทธ์นี่ก็ได้ บ่เป็นหยังดอกเฒ่าเอ้ย กุ้มอันใดอีกบัดนี้เฒ่า กุ้มอันท้ายเด้อเฒ่าเด้อ อันกุ้มอันท้ายนี่ กุ้มลูกชายอ่อนน้อยของเฮานั่น เว้าบ่ฟัง อันนี้ล่ะเฒ่าที่หนักอกหนักใจข่อยเป็นที่สุด หนักหนาสากันกว่าปัญหาเรื่องอื่นๆ ซั่นนี่เดี๋ยวเนี่ย อันพ่อเฒ่าเอ้ย เจ้าสิไปกุ้มหยังนำเขา เอาบ่กุ้มเฮ็ดจังไดเนาะ เอาเขาก็เป็นหนุ่มเป็นแน่นขึ้นมา เจ้าสิไปกุ้มนำเขาเฮ็ดหยัง มันปวดหัว เจ้านั่นน่ะ ข่อยสิเว้าสู่ฟัง อันลูกเต้าเหล่ากอเฮาน่ะ มันก็มีแต่เพียงผู้เดียว คันไปคิดนำเขาหลาย มันก็สิตายย้อนเจ้าของเองเด้ ข่อยว่านั่นน่ะ ไปคิดนำหยังนำเขากะด้อกะแด้แท้ บ่คิดจังได๋ก็ผู้เดียวนี่แหละ มันคิด ข่อยบอกว่าเอาหลายคนกว่านี้แน่ สองคนสามคนแน่ หาผู้หนึ่งบ่ดีก็ให้ผู้หนึ่งดี บ่ให้เพิ่งผู้หนึ่งก็ให้เพิ่งผู้หนึ่งนี่ มีผู้เดียว โอ้ย หลายคนก็ปากมากคือเก่านั่นล่ะ คันเอามาหลายคนก็ได้ คันสิดีก็ดีผู้เดียวก็มีดอก ข่อยว่านั่นน่ะ โอ้ ดีผู้เดียวก็ได้แล้วว่าติ จังซี่แหละ เอายกตัวอย่าง หาล้มเสียหายตายเสียจากไป ลูกไปผู้ละคนมันก็ดี มาซอยกันผู้ละหมื่นสองหมื่น ผู้ละ 10 ละ 5 ก็เป็นบุญได้ตัวเฒ่านี่ ลูกของผู้เดียวนั่นนี่มันก็แจกมับทนตัว ลูกผู้เดียวก็กินข้าวแจกได้คือเก่านั่นล่ะพ่อเฒ่าเอ้ย เอ้า จังซี่ซะ ข่อยว่านั่น จังได๋ เจ้ากุ้มน้อยกุ้มหลายปานใดน่ะ เว้าสู่ข่อยกับแม่ออกบ้านวังทาดีฟังเบิ่งกันน่ะ เฒ่า ฮะ ได้บุญบ่นางนอนอยู่นี่ ว้าย บ่ได้จังใดเดี๋ยวนี้ เขานอนเอาบุญเด้นั่น นี่นอนฟังกันบุญดีให้ขาดเนาะ เอ้า ตะมอมตอบข้านี้คือหยังนี่ตัว เอา ฟังเด้อเฒ่าเด้อ ข่อยสิกุ้มสู่ฟังว่าปัญหามันมีหยัง เอาเว้ามาเบิ่งเฒ่า กุ้มใจคักแน่ แต่ใครแน่แต่อันนั้นล่ะบ่ได้คิดอีหยังหลาย นอนจ้องกองอยู่ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุท บัดนี้เจริญพรกะโยมท่าน เปิดฉากใหม่มาเจอกัน นำสำนวนคำฉันผู้ประพันธ์เพิ่นเขียนแต้ม แถมมาเจอกะยังแน่น เต็มปาลำจนล้นอัง เบิ่งการนั่งกะเรียบร้อย ทั้งขวาซ้ายระเบียบดี ถือโอกาสในมื้อนี้ พ้อกันใหม่เหลือหลายที นำคตินิทานธรรมยอดนิยายขยายเว้า โยมผู้ฟังอย่าคาเศร้า ขอให้ฟังเอาออมสิเปิดปอง ขณะนี้ละพี่น้องบอกคุยโอ้อวดปีน เห็นคุณโยมบ่ละเว้น ได้เอิ้นไถ่ถามกันหลานดาวจันทร์ บ่เคยคุยแข่งไผไปตามเรื่อง เสียงบ่ดีเลิศลาม นิทานธรรมคงเข้าท่า ถือเป็นยอดจั่งนำมาในชาดกยกอ้าง วางกระทู้ดอกแก่นธรรม เป็นนิทานที่ลึกล้ำ ควรค่าได้หาเห็น ลงลายเซ็นอักษรป้อนปัญญามาเผยอย่าง เพื่อเป็นทางสอนเสียงคติเฮา เจ้าลูกผิดหรือถูกให้ฮู้แวม ยังใครบางก็บ่ฟัง ก็บ่ฟัง พวกคุณโยมโปรดจงตั้งเอาจิตยังอย่ามัวนอน ฟังนิทานคำสอนบ่อนดีในวันนี้ สากุณีอาศัยสอนกกบังกังงาบุตรธิดาต้องพึ่งสอนอาศัยทอมพ่อแม่เฮา พ่อกำเมียก็คือเทพเจ้า เฮาเคารพยำแจ้ง กตัญญูกตเวที จั่งสิเห็นประจักษ์แจ้ง เพิ่นโลดแพงเอาให้ บ่ว่าหญิงหรือชาย เพิ่นกลัวให้ย้านลูกชั่ว กลัวบ่ดีสิเกิดขึ้น สิเสียหน้าพ่อแม่ตูน ชนชาติใดก็บ่พ้น เป็นมนุษย์คือกันนี่แม่เอ๋ย พันธุ์เผ่าใดก็คงฮักลูกตนเสมอพร้อม ลองสังหรณ์เบิ่งดูเจ้า เฮาผู้บุตรธิดา สิควรกามปากแก้มบ่ คุณของแม่ของพ่อ บ่มีแนวสิเทียบได้ จำไว้ ใส่มัน ให้จำไว้คู่สู่คน น้อม เอาในตอนนั้นเฒ่าพราหมณ์จุนได้นั่งอยู่ ลูกชายผู้แต่หัวที่บางวันดี บางวันเอ้ยบ่เคยฟังคำเฮาเว้า เฮาผู้เป็นหัวหน้า คือบิดาหรือนำพ่อย่านลูกก็เหตุหลาย แม่นนอนได้บ่อิ่มตา ผู้เป็นพ่อแถมสิบ้า คันบอกอย่าผัดมาเถียง บอกให้เศร้าพันโวยวายวาม แต่เฮานี่ขัดแย้ง ขอบฮักเพียงจั่งสอนเว้า เฮาผู้ เป็นพ่อกับแม่ ย้านลูกสาวลูกชายเปียม พ่อแม่สอนพัดว่าให้ เคยเห็นบ่ ท่านผู้ฟัง รอประเดี๋ยวขอพักอย่าง เปิดฉากใหม่กำลังจัดคัดนิทานทีเด็ด บอกว่ามันละวันนี้ มีของดีสิเผยอ้าง บ่หวงแป้งกำห่อ รอประเดี๋ยวสิได้พ้อ บ่นานเนิน หากสิเห็นนั่นละนา ศรัทธา อีแม่ใหญ่เอ้ย คันเว้าเรื่องลูกเรื่องเต้า เพิ่นว่าลูกมากจะยากจน คันว่าลูกหลายผู้หลายคนก็พอได้เพิ่ง เพิ่นว่าอีแม่ใหญ่ อาวัดผู้ข้าก็มีลูกผู้เดียวกับแม่ใหญ่พราหมณี ว่าสิเอาหลายผู้หลายคนอยู่ดอก ไปขอนำพระธาตุพุ้นนี่ แม่ใหญ่ก่อนสิได้ไกลพุ้น ธาตุพนมพุ้นนี่ เดี๋ยวเนี้ย ไปก็ได้ผู้เดียวคือเก่า แล้วบ่ได้จักเทื่อ บัดนี้ผู้เดียว บัดนี้ อันบอกก็บ่ใคร่ฟังเฮา คันบอกเพิ่นก็ว่าเพิ่นเป็นคนสมัยใหม่หัวดีจังซั่นจังซี่ ลื่นพ่อลื่นแม่ไป อีแม่ใหญ่บ่เว้าบ่ฟังจักเทื่อ โอ้ย ผู้ข้าละว่ามึงเอ้ย ข้าหามีครอบมีครัว เพิ่นเลยว่าจังซี่ โบราณเพิ่นว่า คันหนูกัด สัตว์กัดเสือจังฮู้จักคุณแมว เพิ่นว่าเนาะ คันหาลูกแขนแอวจังสิฮู้จักคุณพ่อคุณแม่ ผู้ข้าก็เลยรอเวล่ำเวลาว่า เกิดหาลูกใหญ่กว่านี้ไป มีครอบมีครัวไป เหตุผลมันก็สิดีขึ้นกว่านี้ติ เดี๋ยวนี้มันยังน้อยยังหนุ่มอยู่ วัยคะนอง เพราะว่าหัวเลี้ยวหัวต่อ ก็เลยเป็นจังซี่ ก็อดทนไปจังได๋ หาดีขึ้นมา ซั่นนี่แม่ใหญ่ บัดนี้แม่ใหญ่พราหมณีมาแล้ว เฒ่าอันนี้เจ้าไปใส่คอรอดแช่แรกคักแน่ปานนั้นแท้ อันนี่ล่ะเฒ่าเอ้ย อันเรื่องข้อยกุ้มอกกุ้มใจก็ย้อนว่าเป็นแนวนี้ล่ะ ข้อยจึงหน้าบูดหน้าเบี้ยว ย้านบ่ได้ กุ้มแนวเดียวนี่ติเฒ่า เจ้ากุ้มแนวเดียวนี่ซั่นบ่ อันเจ้าสิกุ้มนำ เอา ข้อยก็สิกุ้มนำซั่นตั๊วเนาะ เอาเว้า ข้อยสิเว้าเรื่องกุ้มให้เจ้าฟังเด้อเฒ่าเด้อ เจ้าฟังข้อยเด้อ ข้อยสิกุ้มสู่ฟัง หันใจเลิกๆ บัดนี้ คนเฒ่ามันสิเมื่อยก่อนตาย นี่ บัดนี้นะ นี่ละหนอโยมน้องนาย ตอนนี้หันมาเข้าในสำเนาเทศน์เรื่อง โอ้ยเด้อน้อนางสิเอ้ย เผยผาเดียง เผยสำเนียง ออกปากเว้านำเจ้าผู้ฝ่ายผัวเมียนี่รู้เบิดตลอดทั่ว ที่ผัวเก่าถึงบท คอยอดทนกันไป คอยสอนกะคงได้นะ ผัวสอนไป เมียเสริมบาง คอยแน่แนว แนวทาง มื้อนี้มื้ออื่นแน่ น้องผู้เป็นนำแม่ สิคอยปากคอยเว้าคอยเข้า และคอยบายนะ มื้อนี้ดีมื้ออื่นหาย มันบ่แน่กะใจคน ลูกของตนกะคือกัน อาจสิดีขึ้นได้นะ ให้เบาใจซะเด้อพี่ เดี๋ยวกะดีน้องมา อย่าเฝ้าว่าถือสา ลูกยังเล็กอาจบ่ฮู้คนไทยนะ พ่อแม่ตนนั่นละนะ พี่นางเอ้ย จั่งซั่นซั่นตั๊วเฒ่า ลูกยังเล็กยังน้อยน่ะ ค่อยบอกค่อยสอนค่อยจ๋าเอาซั่นตั๊วเนาะ เจ้าสิไปยากหยังนำเขากะด้อกะเด้ปานนั้น ก็ยากอยู่ล่ะเฒ่าเอ้ย เพราะว่าความหวังของครอบของครัววงศ์ตระกูลของเฮาก็ฝากไว้กับลูก เดี๋ยวนี้เฮาก็เฒ่าก็แก่ไปแล้ว เกิดว่าล้มเสียหายตายเสียจากไปแม่นบ่ เออ คันลูกดีก็เป็นสีแก่เฮา เพิ่นก็สิเว้าสิว่า โอ้ย ลูกพ่อใหญ่พราหมณ์จุน ลูกพ่อใหญ่พราหมณ์มณีก็จะแม่นดีฮ้ายขาดเนาะ คันเกิดว่าบ่ดีเพิ่นก็เว้าตรงกันข้าม โอ้ย มันชั่วซาดน้ำมาคักในปานนั้น มันสู้ฮอดพ่อฮอดแม่ปฏิว่าเป็นจั่งซี้เด้อเฒ่า โอ้ย ก็เลยคิดหลาย สิไปยากหยังกะด้อกะเด้ปานนั้น เอาจั่งซี้ซะเฒ่า สวยเล่นพิษง่ายมาแล้วติ เออ ลูกเต้าเหล่ากอเฮาไปไสเบิด เฒ่าเอ้ย เดี๋ยวนี้มันล้มไวๆ บ่มันขุดจิกู้อยู่ แต่จะลองเอิ้นใส่เบิ่งก่อนนะ มันตื่นไปหรือ เออ ไปไส ลองเอิ้นใส่เบิ่งเด้อเฒ่าเด้อ บ่แม่นนอน ลูกเทวดา หาที่นอนบ่แห้งแล้วติบัดนี้ มานพเอ้ย มีซีรีเฒ่า เอิ้นอีก บ่แม่นไปเก็บบักขามหวานติบัดนี้ โอ้ย มานพ สิมันปานนั้น ในเฮือนบ่ล่ะ ออกมาหาพ่อกับแม่เบิ่งจักคราวกันน่ะ มานพ วันนี้อาตมาภาพจะได้ดำเนินหน้าที่ของผู้ลูกชาย ห่วย มันคือปานเว้าใส่สางแท้ ข่อยบ่ได้โหลให้โหลนะ เหลนำหมู่ ตอกเลยมันก็เลยเป็น ได้ยินเสียงมารดาเรียกเช่นนั้นจึงออกไปข้างนอก แล้วจึงพูดขึ้นว่า มีหยังล่ะแม่ คุยกันอีหยังเหอ เอิ้นหยังกันน้อ คุยกันหยังน้อ สองเฒ่าคือทรงกังวลแท้ดูท่า ดูเบิ่งหน้าเบิ่งตาคือจั่งทรงโศกเศร้า สองเจ้าเรื่องหยัง ปิดเอโค ปิดเอฟเฟกต์ทั้งปุ่นนำเลยล่ะ เอิ้นกัน เอิ้นข่อยมามื้อนี้มีเรื่องหยังน้อแม่ เฮ็ดบ่มีเวียกแล้วเว้าพื้นลูกเจ้าของให้ผัวฟังติ โอ้ย ได้ยินแต่ซื่อข่อยว่าหั่นแม่นหยัง เว้าพื้นลูกพื้นเต้าให้ผัวฟังจั่งใดล่ะ แต่ข่อยบอกว่าอีพ่อสองคนเนาะ พ่อกับแม่เอิ้นเจ้ามามื้อนี้ก็บ่มีเรื่องอื่นเรื่องไกลดอกมานพเอ้ย มีหยังว่ามา พ่อกับแม่เอิ้นเจ้าออกมามื้อนี้ก็เพื่อว่า อะไร สิถามแหน่ซั่นดอกล่ะ ถามมาโลด เออ ว่าสิถามเจ้าแหน่ บ่ได้หยอดเหรียญคือโทรศัพท์ตู้ดอก เออ ถามมา ก็บ่ได้ว่าหยอดเหรียญดอก คือบ่ได้แม่นซักผ้าก็ได้ อ่ะ จั่งซี้ล่ะ ได้ พ่อแม่เอิ้นออกมามื้อนี้ก็เพื่อว่าสิถามเจ้าว่า อันเจ้าเป็นจั่งใด ไปเลี้ยงแกะเลี้ยงแพะซุมื้อซุเว็นนั่นมันเป็นจั่งใด เจ้าฮ้อนบ่ เจ้าก็ห่มเป็นบ่ มีหมู่มีพวกไปเลี้ยงบ่ ซั่นดอกล่ะ หยังเนาะบัดนี้ ป. 4 ถาม กะ ป. 4 น่ะลูก เลี้ยงเจ้ามา ไปเลี้ยงตากแดดมันฮ้อน คันฮ้อนมันจะต้องเข้าฮ่ม คันซุมบ่เข้าฮ่มเป็น เห็นแต่ซุมแบกถุงปุ๋ยย่างนำทางท่อน แล้วเจ้าก็หาเว้า โอ้ย ถามพัฒนาก็นั่นนี่แม่ ถามลูกก็ได้ถ้าปึก เอาเฒ่าเว้าเบิ่งกันน่ะเฒ่า อันมานพเอ้ย อะไร อันที่พ่อเว้ากับแม่เจ้านี่ก็ได้ลูกหล่ะ สิว่าเว้าพื้นเจ้าก็แม่น นั่น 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 แต่ว่าพ่อ โอ้ย เวียก พ่อปรารภเหตุขึ้นมาก็เนื่องจากว่าพ่อกับแม่นี่มีเจ้าผู้เดียว พ่อได้อาศัยไพร่เพิ่ง ก็เลยอยากฝากผีฝากไข้ซั่นดอกลูกหล่ะ อยากให้ลูกเป็นคนดี ตายแล้ว เดี๋ยวทั้งผีทั้งไข้มาไว้เนาะข่อย แต่ปานนั้นข่อยวินๆ ข่อยยังกินยายากอยู่ เจ้าอย่าเฮ็ดปะทั่วเด้อพ่อข่อย ลูกหล่ะเข้าใจผิดเด้ ว่าฝากผีฝากไข้นี่หมายความว่าฝากเนื้อฝากตัวไว้กับเจ้า นั่นล่ะ เป็นตายอยู่กับ เจ้า เดี๋ยวนี้ข่อยทั้ง 72 อยู่ ของหนักเจ้าของ อย่ามาฝากกับข่อยจั่งใด ของเจ้าบวกอีก โอ้ย บ่ได้ ถ้าบ่ฝากแนวนั้น บ่เอา บ่รับ อันลูกหล่ะ อันจั่งซี้ จั่งซี้ เอาง่ายๆ ซะเนาะ ว่างไหน เพิ่นว่าพ่อแม่เลี้ยงลูกเต้าก็หวังเพิ่งอยากกินแฮงลูกหล่ะเอ้ย ปลูกบักอึบักแตงก็หวังอยากกินหน่วย อาศัย คันหาเจ็บหาป่วยก็คิดอยากมีหมอ สารกะท้อหวังใส่ยาใส่ฝ้าย เลี้ยงลูกหญิงลูกชายพ่อกับแม่ก็หวังเพิ่ง ติ เกิดมาเหิงพ่อก็เฒ่าจวนจ่อสีหมอผี แม่เจ้าก็คือกันลูกหล่ะ อาศัยเจ้าแต่ผู้เดียวสิได้มานพจั่งได้เว้าได้ว่าสิได้ลูกหล่ะเดี๋ยวเนี้ย จนใกล้สิหมอผี เออ หมอกะหมอซื่อๆ หมอบ่ตายบ่สปอร์ตวัน ห่วย อย่าเว้าเด้อ คันหาพ่อแม่ตายเจ้าสิอยู่กับผู้ใดลูกหล่ะ ตายแล้วมันเอาคืนบ่ได้เด้ เอาก็อยู่ผู้เดียวเท่านั้นหาเว้า เมื่อย เจ้าจะหาเว้าหาว่าตอนนี้พ่อแม่อยู่นำกับเจ้าก็เว้าได้นั่นแล้ว เอาจั่งซี้ซะมานพ พ่อว่าลูกหล่ะ มีอีหยังถามมาโลด มีอีหยังเป็นหยังจั่ง อันมันทุกข์มันยากส่ำใด การไปเลี้ยงแกะเลี้ยงแพะกับเจ้า เดี๋ยวนี้มีหมู่มีพวกหลายบ่ มันลำบากบ่ ลองเว้าสู่พ่อสู่แม่ฟัง สู่อีพ่อใหญ่แม่ใหญ่บ้านฟัง ถ้าดีฟังมันก็นั่นดอก คันหามันลำบากอีหลี มันยากอีหลี พ่อสิพาเปลี่ยนอาชีพใหม่ เฮ็ดแนวใหม่ เปลี่ยนโลด คือยังกูบักขามจั่งซี้ กะโดนปีละฟันถิ่มโลด ปลูกแนวใหม่ เพิ่นก็ปลูกมาตั้งแต่ปู่แต่ปู่ แต่บักขาม แต่ปู่แต่ปู่เป็นหยังน่ะนี่ อันอื่นมันเป็นเงินก็บักขามก็มีตัว อิหยัง ปลูกซ่า เฮ้ย บ่คือบ่ขี้ล่ะ แล้วมันก็ ลองปลูกใส่เดิ่นนี่บ่ตะไหม ตั้งโต๊ะแขกคนให้ตะมันตีน ตีนเตะไว้ตัวพอ มันก็หากแม่นอยู่ลูกหล่ะ เออ มันมีราคา แต่ว่ามันเป็นสิ่งบ่ดี เฮ็ดให้คนเสพคนติด เกิดพิษเกิดภัยต่อสังคม เดือดร้อนฮ้อนฮนอยู่ซุมื้อ ก็ย้อนหมู่นี่ล่ะ ย้อนเสรีหมู่นี่ล่ะ มีฮอดใบท่อมใบแพมหมู่นั้น จะบ่เห็นติ จะบ่เว้าเด้อพ่อ ข้อยเห็นอยู่เด้ วางผ่านมา อยู่วางฟากภูนี่ เต็มไฮ่เลย ข้อยว่าสิจอดรถ คันแม่นข้อยลงได้ ข้อยเอาเกี่ยวมานำ ข้อยสิบ่มาเทศน์แล้ว ข้อยสิเกี่ยวขึ้นรถ ข้อยสิเมือบ้านเลย เอา คันหาจั่งใด๋พ่อสิพาเปลี่ยนว่า เว้าสู่พ่อฟังก็มันทุกข์มันยาก เป็นตาเห็นสมควรบ่ เป็นตาเปลี่ยนบ่ซั่นนี่เด้อ เอา เอา เป็น อย่าลอยหนีเด้อ จ้าเป็นจ้าเด้อ เออ ถ้าว่าเป็นตาสิแตกกัน กูก็กูว่าแล้ว มาบ่สมมาตะไก่ เฮ้ย กูหนีไปลีทั้งพุ่น เฮือนหลังใหญ่กูมีอยู่ กูสิไปอาลาดนะ เอา ผมมาฟังหลายตัวแล้วบักหล่ามื้อเนี่ย ก็หลายอยู่ จั่งนั้นเนาะ ข้อยบ่คันว่าซื่อๆ แต่เบิ่งว่าแล้วมันสิพากันแตกหนี โอ้ เฮ้ย มันตอนต้นๆ ส่งหลายอยู่ ต่อไปมันสิบ่เลย แต่ก็อีหยัง ลองเว้าเบิ่งหน้าบักหล่า ก็จั่งบอกสัญญาอยู่ว่า อย่าให้เสียกผูกไว้เด้อ ซั่นเนาะ ต้องอยู่ก็ต้องอยู่นำกันว่าต่อไป เออ คันมันอยู่ อย่าเฮ็ดมายับมาย้อยเด้อ พระมีตาอยู่เด้ คันสิออกก็ได้ คันมันอยู่ฮอดจนจบคือสิดีเนาะบักหล่าเนาะ เออ คืออยู่ เอา เว้าที่นี่ บัดนี้ อุ้ย แต่บัดนี้ก็พอแฮง เอาเหลือกินแล้วเด้อ เอาเพิ่นบ่ให้มาข่อยเป็นตัวโศกเด้บ่นี่ ต้องเข้าใจเด้อ คือบ่โศกบ่เศร้า คือหาวคือดอง แต่บัดนี้ว่า โศกเป็นองค์นั่น ข่อยบ่ได้มาเป็นหน้าที่โศก ต้องเข้าใจว่านะไป ที่ก็อีแม่ข่อยบ่มีเงินเหรียญบาท บ่คันมีผู้แถมให้ข่อย คือว่าเสียงดีปานนี้ก็บ่โศกให้เพิ่น นิสัยเนาะ บ้านนี้เนาะ มีแต่ห่อยา บ่ได้ดอกเงินแม่เอ้ย บัดนี้ ขอเชิญฟังสดับเรื่อง บ่เปียงทูลนกกำฮก ขอเชิญเมีย ขอเชิญพวกไอ้เกเรน้อง คุณเป็นได พระสารคามเด้ ยังว่าได้ อาตมาแม่นแต่สารคามเชียงยืน คันองค์อื่นมาเฮ็ดเขาว่าผีบ้าเด้ เออ ก็จับส่งโรงพยาบาลจิตเวชทันที อย่าไปหาเฮ็ด พวกพ่อใหญ่แม่ใหญ่เกิดโดนก็ซ่างห้ามเฮ็ดเด็ดขาด มีแต่ซุมสารคามได้เฮ็ดแบบนี้ บ่ไว้เป็นโยมเป็นพระ แม่นโลดสารคามดอก คันนั้นเล่นลิ้น ขอเอื้อกันเป่าลอง มาฟังเรื่องคติธรรม ย้ำไปตามคำสอน พวกหมู่เฮาดอกฟังผ่าน มานพเอ้ย คำอ้างเปิดกระจ่างคำสอน พ่อแม่สอนกะจดจำละเสียบ่ทำนำด้วย สวยกะลัดที่นี่ ผู้ใดดีผู้ใดชั่ว ขอออกตัวตั้งแต่ต้น คนเฒ่าผู้นั่งฟัง เป็นโรคแพ้โทรศัพท์ตัว อย่ามาเร่งใส่เด้อ พ่อมีสอนความยับยั้งบอกว่านายว่าจะหลาย เฒ่าสิตาย พ่อแฮงบวชแสดงบ่มีแรง อะลาวะเนียว คนเฒ่าตื่นขึ้นมา มีแต่จ่มผู้หนึ่งปาก ผู้หนึ่งเว้า สองเฒ่ากะส่ำกัน พ่อเอ้ย ข้าว่าลูกนี่มักย่อง อวดเก่งเกินตัว รู้อยู่ตัว นกมีตูดกซ่อนไว้ อภัยเด้อโยมเฒ่า บ้านวังธานี อย่าฟ้าวว่ากุลบุตรพร้อมธิดา ผู้ที่ดีอย่าสะเว้าว่าเถียงตู้พ่อแม่ตน ดีหรือชั่วลูกดูมาตั้งแต่ต้นจนตลอดกกปลายดอกแม่เอ้ย เดี๋ยวนี้ข่อยบ่ออกฮ้อน อย่ามาป้อนเอาไฟเผาสมพอเอากะเสียว ส่วนคุณก็โยไว้ แม่นไผไผก็พอรู้ คุณบิดามารดา เพิ่นเป็นคนกันบอกสั่งคำว่าคุณลูกรู้แล้ว แต่เนาทองดอกแม่ ประเดี๋ยวข่อยสิเกิดบ้า อย่ามาว่าสาธยายอโลกยายคือตัวผมกันลูกดีโปเลม พ่อเอ้ย พ่อแม่เอ้ย แม่อย่าเว้าดูหลาย เดี๋ยวสิตีกกแขว เนื้อบิดามารดาเกินกินคนกันปากมาก อยากอยู่ได้ยาสูน ข่อยหาเลี้ยงเฮ็ดงานให้กะว่าบุญ อยู่ดีๆ อย่าได้ เฝ้าเรื่องลูกเจ้าของเอง เกรงแก่เขานาตีแม่ บอกแม่หยังสังคือบ้า คนกูฟังอยู่ในนี้ คือมีคันหรือว่าบ่สาดมีแม่กันสบ หรือพวกเจ้าเป็นจังซี่อยู่ในนี้มีกี่คน โอ้ย ผู้เป็นลูกเป็นเต้า เขากะเปิดในหมางเม่น เห็นเหลือยังคนฟังเยอะสะเป็นคือนี่ หยุดสติ มันสิมีอีกหลายดอกอยู่เด้ อย่าตกเก้าอี้เด้อ บอกไปก่อน บ่ถือว่าบ่ คือบ่บอกแน่เด้ หยุดสติ อย่าสะเว้า ขอให้เศร้า เศร้า เศร้า อย่าสะจา ข่อยบ่เชื่อ ข่อยบ่เอาคำเจ้าคนเฒ่า ผู้เกิดโดนนั้นลันเด้อ พ่อ พ่อ เด้อ เศร้า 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 พวกหมู่เจ้าอย่าสะมาเว้าลำลีลำไร เว้าขึ้นแล้วข่อยก็บ่ฟังดอก ข่อยฮู้จักเบิดหลัก แต่ข่อยบ่ปาก ข่อยบ่อวด บ่อ้าง คือหมู่เจ้า ข่อยฮู้จักแต่ในท้องพุ้น ลูกหล่ามานพ อะไร อันที่พ่อแม่เว้าก็ครอบฮักบุตรตา พ่อแม่สอนก็เพื่อเตือน อยากให้ดีเสน่ห์เท้า อยากอายสาว อยากอายแส่ อย่าวอแวเว้าหรู คันลูกหญิงลูกชายเป็นผู้ฮู้ สองเฒ่าก็ซื่นใจ พ่อแม่ก็ซื่นอกซื่นใจ ที่พ่อเว้านี่ก็ย้อนย้ำในโลด ย้านบ่เดินตามฮอยพ่อฮอยแม่ สำหรับย้านบ่ดี ย้านผิดบ้านผิดเมือง เพิ่นย้านเพิ่นเว้าพื้นท่านขวัญ เสน่ห์ลูกหล่า ไผสิมาเว้าพื้นท่านขวัญ บอกมันเฮ็ดโลด เอากับพี่น้องนี่เด้ พี่น้อง เว้าเลย นี่ บอกมันเว้าอยู่เดินหน้าบ้าน เอามันตายคาแดด ข่อยบ่มีเวียกมาเลย มานั่งเว้าพื้นกันเลย ก็บ่แม่นไปเว้า ประชาสัมพันธ์บอกมาเลย มาเว้าพื้นบักมานพเลย อันที่พ่อเว้านี่เพิ่นสิเว้าโดนโดนนี่แหละ บ่แม่นออกไปนั่งเว้าเดี๋ยวนี้ก็เซาเด้ บ่แม่นเว้าในมื้อนี้มื้ออื่นนี่ฮอด เออ ข่อยบ่มีเวียกมันไม่เฮ็ดโลด ก็สิเขียนป้ายประกาศไว้ติดราคาให้ 10 บาท 10 บาทให้ก็ได้ โอ้ย ลูกหล่าจังซี่ซะ อะไร อันลูกบ่ฟังคำพ่อคำแม่ เพิ่นว่าผีแก่เข้าหม้อนรก เพิ่นว่าจังซั่นนี่ลูกหล่า ขี้ตั๋วเด็กน้อยต้น มีแต่คนละแก่ผี มีแต่คนละแก่ผี อันจังไหนจังว่าจังซั่น อีพ่อใหญ่อีพ่อผู้มันตายจากภาพ อีตาบุญยังตัวแก่ไป คนได้แก่ไป บ่แม่นสิว่าผีแก่คนลงหม้อลง อันนี้ก็หักแม่นอยู่ อัน ข้อยชนะ คันตายอีหลีก็แม่นคนนั่นแหละแก่ไปหามไป แต่ว่าอันที่ นั่นแหละ พ่อเจ้าอย่ามาตั๋วเด็กน้อยหลาย คันลูกบ่ฟังคำพ่อคำแม่ ผีแก่เข้าหม้อนรกนี่หมายความว่าคันลื่นพ่อลื่นแม่ สมัยเก่า เฮ็ดหยังก็สิบ่ดี เฮ็ดหยังก็สิบ่เจริญ ได้รับแต่ความเดือดร้อน เพิ่นก็เลยว่าผีแก่เข้าหม้อนรก ลงหม้อนรก ตกฮ้อนอยู่อบายพุ้นตั๊วลูกหลาน นี่คือพ่อแม่เว้าจุดความหมายจังซี่ สันนี้ลูกหลานมาเนาะ อันนั้นสมัยเก่า สมัยใดก็คือเก่าลูกหลาน สมัยใหม่ก็คือเก่า สมัยใหม่นี่สิบอกให้เด้อพ่อ ผู้เฒ่าผู้แก่ ผู้ใหญ่ผู้เฒ่า บ่ฟังลูกฟังเต้า สิได้นึ่งข้าวกินเอง เขาสิหนีลงกรุงเทพฯ อุ้ย เฮาก็ได้ยินนี่แหละลูกหลาน คันพ่อแม่บ่ฟังลูกฟังเต้า สิได้นึ่งข้าวกินเองว่าติ อีหลีแหล้ว เออ นึ่งข้าวนึ่งน้ำ พ่อก็หักนึ่งเลี้ยงเจ้ามาตั้งแต่เล็กแต่น้อยพู้นนะลูกหลาน บ่ย้าน เออ บ่ซ้ำนึ่งข้าวนี่ บ่ได้นึ่งมื้อเดียวเด้อ นึ่งตลอดไปเด้อ สิบอกให้เด้อ อันนึ่งเท่าใดก็ซ่าง แม่เจ้าแฮงมันคักเลี้ยงนึ่งข้าวนี่ ตื่นแต่ เออ เราเช้ายันแต่บ่ทันบาดหลวงพ่อซั่น มานพเอ้ย แห้งๆ นึ่งซื่อๆ ดอก อย่าสิว่าจะให้คำกลืนพ่อกับแม่ มันสิเป็นบาปแท้ ไทบ้านเขาสิได้ยิน ซ่างหัวมัน ไทบ้านแล้วบ่ เขาสิเว้าพื้นท่านขวัญได้มานพ เฒ่าเอ้ย อ้าว เฒ่าหนึ่งขึ้นเฒ่าหนึ่งลง นั่น เจ้าอ้างว่าพ่อเป็นพ่อกับแม่ข่อยติ หึ เอ๊ะ อิหยังล่ะ มันบ่ได้อ้างลูกหลาน พ่อแม่บอกมันบ่แม่นอ้างนี่เฒ่า อิหยัง แต่ว่านี่เมื่อกี้เฒ่าอันนี้ อันเฒ่าเอ้ย คันสิเป็นแนวนี้ ข่อยว่ามันคือสิบ่ฟังความเจ้าดอก เอาเว้าอีกจักบาท สอนอีกจักบาท เว้าอีกจักเทื่อเป็นหยัง บ่เข้าใจก็สิเข้าหูมันอยู่ดอกติ ข่อยว่านั่นน่ะ ข่อยก็คิดหน้าคิดหลังเด้เฒ่า เอ๊ะ บัดตกคราวเจ้าคราวข่อยก็คือไคแน่อยู่ จังข่อยนี่ก็สิบบ้านซาห้าบ้าน หรือว่าพ่อใหญ่พราหมณ์จุนเป็นคนฮู้ผู้ดีเข้าวัดฟังธรรม เฮ้ย อันบัดลูกเต้าหลานโตมาแล้ว มันคือเว้ายากปากเปียกคักแน่ปานนั้นแต่เฒ่า อันนี้มันเป็นนำแนวเจ้าเสียเจ้าที่มาติดมาแปดอยู่เนี่ย ไม่ มันก็เป็นนำแนวเจ้านั่นตั๊ว แก้วกุย แก้วกุยนั่นตั๊ว สิมาโทษจังได๋ แก้วกุยนี่ก็ซาเบิดบ้านเบิดเมือง มีคนดีๆ นั่นตั๊ว สิมีคนขี้ร้ายหาจังได๋ เอาสอนอีกจักบาทเบิ่งก็น่าเฒ่า บ่เข้าอกก็สิเข้าใจอยู่ดอกติ ข่อยว่า นั่นน่ะ สอนอีกแล้วว่าติ ก็สอนอีกซั่นตั๊ว ลูกชายเจ้าเนาะ โอ้ ต้องย้ำเอาแล้วว่าติ ย้ำอีก เว้าอีก เบิ่งจักบาทเบิ่งก็น่าเฒ่าเอ้ย เอาก็ซั่นมานพเอ้ย พ่อเว้าแล้วเทื่อนึงก็หากบ่ได้ดอก แม่เจ้าว่าสอนย้ำอีกเทื่อนึง หามันเข้าหูนึงก็สิออกหูนึง ยังจักหน่อยจักเล็กอยู่ติลูกหลาน ฟังพ่อว่าสิเว้าอีก ฟังนำมานพเด้อ คันบ่แม่นพ่อใหญ่บ้านบ่ต้องบ่แกล้งดอก เว้าโลด เออ ย่านเจ้าบ่ฟัง เฒ่าย่านบ่ตั้งอกตั้งใจฟัง ก็ตั้งอกตั้งใจฟัง มันจังสิมีประโยชน์ ฟังลูกหลานบัดทีเนี้ย เอาเว้าโลด บ่ได้นั่งเต็งไว้ดอก พอปาก บัดนี้ เอาในตอนนั้น ผู้เป็นพ่อได้นั่งโฮม เฒ่านี่ ลองเบิ่งให้ข่อยดูเฒ่า เอาเป็นหน้างึดนั้นแสงจันทร์ เกิดเป็นวันบ่เคยฟังพ่อแม่สอนพันเพียงตน ปาทิโทลูกชายหลาม พูดมาดีคำนี้ สิ่งบ่สอนมาฮู้ดี แนวบอกสอนบัดบ่เว้า กำมาให้พ่อแม่อิง เก่งแท้น้อลูกชายหลาม พูดแท้ว่าลูกชายพ่อบ่กลัวกรรมบาป บ่กลับมาสอนพ่อแม่เจ้า สั่งหาเว้าดองว่าไป สมพ่อได้มันจังได้ สมพ่อใหญ่มันจังตัว บ่พอวูอยากคุย วูเว้าอวดตัวอยากอายบ้าน อย่าหันจ่าถอกคำนี้ คำบ่ดีด่าแม่พ่อ ขอนำก่อนสารทอดโน ที่พ่อสอนอยากให้ฮู้ ซ้ำกลับมาให้ด่าเจ้าของ เหลือใจดี พ่ออยากขอให้ตายหากายเป็นผี มีลูกชายทั้งที่สั่งบอกคุณแต่น้อเจ้า แห่งคิดไปแห่งใจเศร้า หัวใจเบาปานลมทอ สิ้นสตางค์ของกูน้อ สากมีลูกพันบ่คำจักกำสั่งตั้งเตียนได้ เบิดผิดห้องแล้ว ก็ให้สงสารชาติตัวเอง ลูกนักเลงบ่เคยเห็น พ่อแม่สอนพระเตียงโต ถือว่าโตเป็นคนเฒ่า อาศัยกินจังเป็นห่วง อันชีวิตทั้งปวง พ่อแม่มอบให้ลูกเต้า เป็นคนเมียนดอกกีเผา พ่อแม่เลี้ยงลูกเต้า ก็หวังพึ่งบัดยามเป็น เห็นลูกชายเป็นคนดี พ่อแม่ดีใจด้วย ถึงเขาสวยอาศัยเจ้า ผิดหรือตายอาศัยลูก ผิดหรือถูกที่พ่อเว้า ตนเจ้าให้เห็นตรอง มานพเอ้ย พ่อแม่เจ้าควรยกย่อง อย่าเหยียบย่ำลงดิน คนได้ยินสิหัวขวัญ ว่าลูกชายเลวร้าย เกิดเป็นชายต้องหนักแน่น แทนคำสอนจังหอนแม่น เจ้าสิมื่นขี้ดินแก่น ฝนบ่ตกหยาดย้อย แม่นคืนลมกะบ่คืน เมื่อก็ยังเป็นเมื่อ ให้เจ้าจื้อจดจำ ลูกหลาเอ้ย คำที่จานั้นมันเลว หรือว่าดีที่ยออ้าง ทั้งให้เดินมีสองเส้น ที่เฮาเห็นได้เลือกอย่างหนึ่ง ทั้งดีสองชั่วสาม เพิ่นจาเว้าดอกเก้าไข คุณพ่อแม่นั้นใส่แหมกะหนักใหญ่กว่าหินผา คุณครูบาอาจารย์นั้นดังคองทะเลน้ำ หันผู้ใดมองข้าม เมียละคุณหรือเหยียบย่ำซ้ำเอาข้ามไปน้ำ เจ้าของนั้นให้เพิ่นดู ผิดหรือถูกเจ้ากะห่วม อย่าเว้าด่าถอกคำแข็ง พ่อแม่เพียงถนอมฮัก ชั่วดีบ่เคยหาย พอหวังตายนำเจ้า จังตามใจเบิดทุกอย่าง เจ้าสิด่ากะตามสั่ง พ่อบ่เคยตอบโต้เถียงเจ้าแต่ละคำ พ่อกับแม่บ่เคยว่าให้เจ้าซ้ำ เศร้าคำกะถามหา สิว่าหมากะยอมเป็นความมักหอมตนเจ้า แหงคิดไปแหงแก่เศร้า เหงาลาปานฝันแลงนะ กุ้มขึ้นมาแหงแหง พออยากของัดไม้ ให้ตายเทียม ลูกบ่ฟังนั่นแหละนะ ศรัทธา ขยายลม สมอาการของผัวแล้วนะ บ่ดีใจเอ้ย ลูกบ่เชื่อ โอ้ยเด้อ ทางผู้เมียก็จึงเว้าเฉลยข้อดอกเก้าสอนนะ สิออกมุมท้อง ย้อนพ่อแม่เป็นคนดุ อันคุณหนูคุณนางให้ใส่ใจเสมอพร้อมนะ คันพ่อสอนก็ให้เจ้าฟังคำสายาสาลื่น ฝืนคำพ่อแม่นั้นคนสิย่อยตามลงนะ ผู้แทนวงศ์ตระกูลไทย บ่มีไผได้แก่ล่วง ทางคินทุ่งบ่พลาดพาง เจริญมั่นแก่นสารนะ คันลูกดื้อลูกด้าน บ่เคารพยำเกรง อันบิดาก็คือพรหมยาสาคมเองบ่เอา คันเจ้าดีคนกะยอง คันเจ้าสามคนกะยอง อย่าสิมาจองหอง พาน้องปากเว้าได้จริงหรือไม่นะ ให้เสือคำนั้นละนา ลาคำนี้เอ้ย เอ้ สารมานพเอ้ย พ่อกับแม่บอกลังสั่งสอนเจ้าไปเบิดสู่สิ่งสู่อย่างแล้ว ขึ้นอยู่กับเจ้าละล่ะเอ้ย สิเอาคำพ่อคำแม่บ่ บัดนี้ เป็นละจังใดล่ะพี่น้อง ผู้มานั่งฟังกลอน โอ้ยเว้ย ว่าแห้งแล้ว แล้วก็ปากแตก อยากว่าให้มันสมบทสมบัตินะ มันจังฟังแซ่บ มันปากแตกออกแตกออก มีแนวทาปากบ่แม่ คนอีสานปากแตกเด้ ถ้ามันก็บ่เซาง่ายปานนั้นดอก ว่ามันยาวิเศษ อุ้ย เห็นว่าก็ได้ นั่นอีกแล้ว อย่าหลอกหัวอะไร อย่าพากันเหงานอน บ่แม่นฟังหมอลำเรื่องนะ มาฟังเสียง มาฟังเรีย อย่าเววนไปทั่ว เซาแตกหรอ เซาแตกแล้ว นั่นน่ะ เห็นบ่ เจ้าเสียวไข่บ่พอ เอ้ย ยังแตกดีแท้ ปากแตกอีหลีเด้อโยม เพิ่นเว้าเล่นเด้ สาธุ สาธุ สาธุครับ เรียกว่าตำมันมันดีเด้อแม่เด้อ หม่องบ่ดีก็อย่าเอาเด้อแม่ อย่าบ่ยันโยมแม่อันเหงานอน หม่องว่าให้มันม่วนก็สิวางตั้งใจว่ามันม่วนอยู่ดอกแม่ บัดนี้ฟังกันนาที อย่าเมือบ้าน ฟังผลงานคณะเลงมาตัวจริงจังข่อย กำลังหายกว่าเมตู ฟังเบิ่งเด้อพวกแม่สน พ่อแม่ข่อยปากบ่เคยแปลง คันบ่แข็งจำต้องแข่งอวดแสดงด้วยความเว้า ข่อยบ่เอาคำสอนเจ้า คำโบราณ สมัยเก่า สมัยเขาบ่ใส่แล้ว เขาเข็นบ่ดอกงัว เดี๋ยวนี้เขามาใส่สมัยใหม่ทันการ ตอนลูกนานอยู่นำนา ปัวยาใหญ่อยู่นำก้น เขาบ่สนดอกคนเฒ่า เก่าสนิมกะบ่ห่วง แต่ดวงจันทร์เขากะไปฮอดแล้ว ใกล้ๆ ฝรั่งดอง พวกเจ้าคนกันมากยอง คันย่างยากใส่หม่องเดียวรถยา พ่อเอ้ย โอ้ พวกเจ้าคนกันมักยอง ของเก่าให้เซาลง เขาบ่หัวซาเลย พวกหัวบ่นั้นเบา เข้าไปจนสุดขอบฟ้า เจ้ายังคาแต่ความเก่า เฒ่าจังเจ้าเขาไถถิ่มกันเหม็น เชื่อหลอดเด้อพวกนี้สนหลักไป บ่เชื่อกะตามที ไผสิดีสิเลวบ่อยู่นำคำเว้า ข้อยเซายอมข้อยไปที่จา บ่เคยเคสำคนว่า ขอเอ้ย โอ้ เซาสาเด้อคนเฒ่า อย่าปากเป็นปากหน้ารัก คนข้อยบอกจังซี่ ระวังไว้ดอกเพื่อเตือนเนี่ย ข้อยหวังดีจังใด ข้อยฮู้อยู่จนหมดไต ไผสิดีสิเลว บอกหวังหยังให้มันยุ่ง มุ่งแหกแตกนั้นกับพ่อแล้ว แนวสิดีอย่าสาปาง ปากบ่ดีสีเสือกจากปาก มันบ่แม่นสีน้ำหมาก เคยได้ยินบ่หมู่เจ้าอ่อนคนเฒ่าดอกซ้ำสูงเนี่ย อย่ามาสอนไก่ หยุด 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 โอ้ย เปียกแต่มันดีกเลยให้เว้ย แม่งอีก อันมาโน มีหยัง พ่อก็นั่งฟังเจ้าเว้าเจ้าว่ามาสมควรเติบอยู่ดอกล่ะ พ่อก็ว่าสิขินสิขัดขึ้นอยู่ดอก ย่านเสียจังว่าบัดนี้ แต่ว่าคำนี้มันหนักไปหน่อยหนึ่งลูกหล่าเอ้ย หนักบางใดล่ะจะได้หยิบออก เอาคำที่ว่าสูนี่แม่นลูกหล่า มันบ่เป็นตาเว้าจักหน่อย นั่งอยู่นี่มีแต่พ่อกับแม่ อีพ่อใหญ่แม่นั่งอยู่นี่ อย่าว่าสูลูกหล่า ถอนซะ เซาเว้าซะลูกหล่า คำเนี่ย เฮาเว้าถอนจังใด เฮาเว้า มันเป็นหยัง ถอนบ่ได้ เป็นหยัง คันถอนมันก็เป็นงึกๆ งัก ๆ นี่ อันบ่เป็น ถอนแล้วก็จังซั่น ส่งวะ ถอน ส่งวะ คำเว้านี่แหม บ่ให้ว่าจังซั่น วิสัมมาคารวะนี่แหมลูกหล่า โอ้ อันสูนบ่มีสัมมาคารวะ บ่หลี มันเป็นคำหยาบกระด้าง คำของบ่มีการศึกษา ซั่นตั๊วลูกหล่า เพิ่นสิเว้าสิว่า อ๋อ เจ้าอย่าจะเอานิสัยพญาตู่มาใส่หลาย อันนั้นอันนี้ก็ได้ เจ้าสิว่าแต่ของเจ้า สอเสียสระอูสูน เขาบ่ได้ใส่ซื่อผู้ใดเด้ ข้อยบ่ได้ใส่ซื่อแม่ใหญ่ บ่ได้ซื่อพ่อใหญ่ บ่ได้ใส่ซื่อเจ้า เจ้าอย่าอยากได้สูแล้วที่ข้อยว่าเป็นกลางแบบสาธารณะแม่ แม่พ่อ เอา กลางก็กลาง ซั่นฟังก็ฟัง ซั่นสู ฟังซั่นสู นี่ เพราะว่าเป็นกลางๆ ก็ยากแม่ ก็บ่ได้ใส่ซื่อผู้ใดเนาะสู เพิ่นว่าก็ได้ ก็ว่าสิเวียนย้วนแล้ว พ่อเอ้ย พ่ออย่ามาสอน ข้อยกะรู้จนตลอดกกปาย เฮาสิตายเพราะหิงอวดแสดง เก็บวงเจ้า พวกหมู่สุมผีปอบ พวกหมู่สุมผีเป่า สั่งบ่มากินคนแก่ มากินพ่อมากินแม่ สุมเกี่ยวหมาก สุมเว้าดู ปากเน่าได้ยินเว้าแต่เตียงเนี่ย โอ้ย ตื่นขึ้นมา บ่มีหยัง มีแต่ปากแล้วกะจ่มเนี่ย โอ้ย ข้อยรู้จักเกิดโพเฮง แต่ตัวข้อยยังดันด้น บ่กดก้นกะน้องไผ เอาตามใจเจ้าของเอง บอกมันเก่งกลัวย่าน ไผมาพานลองดูแม่สิเจอสอบกับเขา คันหมู่เจ้าบอกบ่ฟัง ข้อยสิเอิ้นหมอสาระอา ยินบ่โอ ะเว้าจำคา ใส่มาลันโน ถือไก่ติแม่ เอาอยู่ โอ้ย เสียงก็สิหวานแท้เนาะ บาดนี้เนาะ โอ้ องค์อื่นได้ถุงเดียว องค์นี้ได้สองถุง โอ้ สองถุงอีหลีเด้ อันเพิ่นบ่ลำเอียงดอกลูกหล่าเอ้ย อีแม่เจ้าภาพเพิ่นใจดี เพิ่นก็สิให้ทอกันนั่นล่ะ อันใดก็ได้นี่ ปาดทดๆ ดู โอ้ย มดไต่ปาก สาธุ มด บ่มาเมื่อบักขามหวานบ่บัดนี้ จังสิแม่นจังคือเนาะบัดนี้เนาะ มดไต่ ไปเทศน์เสถียรเพชรบูรณ์ในบักขามหวานไปก็จังคือได้เด้เนาะ ยามเด้เนาะพ่อเนาะ ยามอยู่เด้เนาะ หวานเจี๊ยบติ เศร้าๆ ข้าพเจ้าอย่าสะเว้าหลาย ข้อยสิบอกให้ อย่าสะนั่น อย่ายาก อย่าแค้นหลาย คันเว้าอีก ข้อยสิเอิ้นหมอสระอาเด้อ สิบอกให้เด้อ อย่าเว้าลำลีลำไร อย่าสะเว้าไปทั่วทีปทั่วแดน อย่าลามอย่าปามคักแน่แท้ลูกหล่าเอ้ย คันพ่อแม่ก็ฟังดีๆ ลูกหล่า มันสิเจริญ คันลื่นพ่อลื่นแม่น่ะ เพราะว่าผีแก่เข้ามรณก เพิ่นเอิ้นว่าสมัยใหม่ คันดีเกินสมัยใหม่ คันพ่อแม่บอกบ่ได้ สิไปบอกผู้ใดลูกหล่า ผู้ใดสิไปบอกเจ้า สอนเจ้า เออ จะถือว่าเจ้าเป็นพ่อข้อยที่มาขึ้นมาลงกระดอกกระเดี้ยแท้ เฒ่าแม่แล้วก็แล้ว เฒ่าพ่อแล้วก็แล้ว อันเท่านี้ เบิ่งไปยังบ้านบ้างหน้าดี เขาเจ้าเว้ากับลูกกับเต้าจังซั่นจังซี่เนาะแม่เนาะ เท่านี้ อันคันสิเว้าจังซี่ เจ้าเว้าเอาเด้อลูกเจ้าเด้อ ข้อยค้านเว้านำ คันสิเว้าพอปานนี้ เว้าใส่ออกไป เพราะมันม่วนสิตายเด้อ เว้าดูโน่ เว้านำลูกนำเต้ามันม่วนน่ะ มโนบ ลูกหล่า มโนบ เออ นี่จังซี่ได้ไหม ลูกคำ เออ สาธุ จ้า คันย่างยากเอาใส่หม่องเดียวโลดเด้อ เห็นบ่แม่ได้สามถุงแล้วเด้ลูก บ่ได้สี่แล้วแม่ คือเกทับแต่ว่า ก็มักตัว ลูกหล่าเอ้ย มโนบ แม่ เอาจังซี่ อยากกินหยังบ่ อยากได้หยังบ่ แม่หาให้ได้เบิดซุสิ่งซุอย่างล่ะหล่าเอ้ย เจ้าก็เว้าหวาน มโนบ ก็เว้าดีแท้แม่ นี่อีพ่อ เบิ่งตัวอย่างอีแม่ลาวเว้านี่ เว้าเป็นบ่ หวานๆ จังซี่ บ่หวานจังใด กับลูกกับเต้า เว้าขึ้นมาแต่ละคำกับลูกคือเสียงกุด น่ะ อันเว้าโลด อันเว้าแนวนี้แหละมันเดือดร้อนฮ้อนฮนอยู่ซุมื้อ ก็ย้อนเอาอกเอาใจเสียกันคักแน่ปานนั้นตั๊ว เพิ่นยังว่าฮักงัวให้ผูก ฮักลูกให้ตี คันสิเว้าจังซั่นมันก็ดื้อด้านเบิดบ้านเบิดเมืองนั่นแหล้ว นี่แหละเขาเอิ้นว่าลูกเก่งก็พ่อก็แม่ บ่เคยเห็นติกอไผ่ กอไผ่เฒ่ามันก้ม กอไผ่น้อยมันเงย ลูกหล่าเอ้ย อะไรแม่ อย่าไปหัวซาพ่อเจ้าเถาะลูกเนาะ เออ แม่นอยู่ ข้อยก็ว่าซั่นล่ะ เอาจังซี่ล่ะ จังใด มโนบ มื้อนี้ก็สวยเล่นเพ่นง่ายมาแล้วเด้ล่ะ ให้เจ้านั่นออกไปเลี้ยงแกะเลี้ยงแพะให้แม่แหน่เปียงลูก คือสิดีคักแท้ โอ้ย คันแม่เว้าม่วนจังซี่ มานพสิไปเลี้ยงให้อยู่ จ้า สิไปเลี้ยงแกะเลี้ยงแพะให้อยู่ ไปเลี้ยงให้แม่อยู่ว่าซั่นเถาะ ไป คันแม่เว้าม่วนจังซี่ไปให้อยู่ แต่ว่ามานพสิบ่ห่อข้าวไปนำเด้ เอาก็สิบ่ห่อไปล่ะล่ะ บ่ห่อไปแล้ว เฮือนเจ้าภาพหม่องทางปากทางที่เอาแกะไปคนหลายหลาย จักผู้เฒ่า จักผู้สาว จักว่าผู้น้อยผู้หนุ่ม แต่แก่ๆ คนอยู่หั่นก็หลาย ข้อยอยากอายคน หาผู้สาวถามกว่าสิว่า อุ้ย ผู้บ่าวไปหยัง เขาเฮ็ดเวียกเจ้าของ เขาเอาบุญเจ้าของ เขาเฮ็ดเวียก ห่อข้าวไปย่ำย่าง อยากอายตั๊ว เว้าจังว่า ว่าจังเว้าอยู่นี่ อยากอายผู้สาว บ่ห่อข้าวไป สิให้แม่ไปส่งว่าซั่นเถาะเฒ่า อุ้ย เจ้าบ่มีเวียก เจ้าก็ไปส่งมานพแหน่ เออ บ่เป็นหยังดอกหล่าเอ้ย ถ้าซั่นแม่สิเอาข้าวไปส่งเจ้าดอก ขอแต่ว่าไปเลี้ยงให้แม่เด้อหล่าเด้อ ครับ เมื่อนายมานพพูดกับบิดามารดาของตนฉะนั้นแล้ว ก็ปล่อยฝูงแกะออกไปเลี้ยงกลางทุ่งนา ก็มีกาลครั้งนั้น พ่อเฒ่า เฒ่าเอ้ย อ้าว ไปแล้ว ไปแล้ว อันไผไปไส เอาก็ลูกชายเจ้านั่นตั๊ว ไปแล้ว โอ้ อันมานพเว้ายากแล้วนะ เออ ไปแล้วว่าติเฒ่านี่ ไปแล้วเฒ่าเอ้ย โอ้ย อดสว่าแนวเฒ่าเอ้ย คันเห็นหน้าลูกหน้าเต้า ข้อยมาอุกมาเอาคักแน่ปานนั้นแท้ คันเว้าหนึ่งบ่ได้สอง เว้าทั้งหน้าไปทั้งหลัง ข้อยว่าคันเป็นแบบนี้เฒ่า ข้อยว่าเนาะ อนาคตของเฮาสิฝากไว้กับผู้ใดลูก คือบอกยากเว้ายากคักแน่ปานนั้น ข้อยได้ยินเว้ากันอีหยังวันหนึ่งนี่ ก่อนสิไปนั่นนะ โอ้ย คันว่าจังซี่ซั่นเด้ แม่เอ้ย มื้อนี้ผมไปเลี้ยงแกะ เลี้ยงแกะเลี้ยงแพะให้นั่น ผมบ่ห่อข้าวไปเด้อ ผมอยากอายผู้สาว พะนะว่า นี่ ให้เจ้าไปส่งข้าวผมเด้อ ผมจังสิไปเลี้ยงให้เจ้า อันเดี๋ยวข้อยถามก่อนบัดทีนี้ อันห่อข้าวนี่มันเป็นตาอายหม่องใด เอ้า เฒ่าอันนี้เนาะ ก็ได้เนาะ กับภาษาวัยรุ่น บางเทื่อห่อข้าวไป บางเทื่อผู้สาวถามกลางทาง ห่อหยังน่ะอ้าย ก็สิว่าห่อข้าวไปเลี้ยงแกะเลี้ยงแพะ เขาก็สิอยากอายไปซั่นตั๊วเนาะ อันบ่โทรศัพท์พกสองเคียงสามเคียงห่อไปตายกันก่อน ไปก่อนก็ดี โอ้ย อันนั้นมันเสี่ยงได้ดอก ในห่อข้าวมันเสี่ยงบ่ได้ โอ้ย มันหนักกว่าห่อข้าวพุ้นตั๊วนั่นน่ะ เอ้ย ดีแล้ว เขาไปเลี้ยงให้นั่นน่ะ พ่อเฒ่าเอ้ย อันบัดนี้ลูกว่าจังซั่น เจ้าก็รับปากเขาติบัดนี้ เอาก็รับมาสากังไปซั่นตั๊วเนาะ คันบ่รับ จังซี่แล้วเจ้า นั่น ให้ข่อยแล้วพ่อใหญ่นี่ก็ได้ อันเป็นหยัง แม่นหยัง ก็ไปเอาอกเอาใจคักแน่ปานนั้น เจ้าบ่ได้ยินภาษิตเพิ่นว่าติ ว่าจังใด ฮักงัวก็ให้ผูก ฮักลูกก็ให้ตี ให้คอยตบคอยตี คอยป้องคอยห้าม เจ้าสิไปตามใจลูกมันได้อกได้ใจเด้อเฒ่า ว้าย ลูกชายข่อยยุงบ่ให้ไต่ ไรบ่ให้ตอม สิไปตีเขาได้จังใด โอ้ย พ่อเฒ่าห่าเอ้ย เอาจังซี่ซะ เป็นจังใดข่อยก็สิไปส่งเขาลูกเขาเต้าคือเก่านั่นล่ะ ได้รับอามาสากังเขาพอแฮงแล้ว มันก็สิได้ไปตั๊ว คันเจ้ารับปากลูกแล้วมันก็สินั่งถ่ากินตั๊วบัดทีนี้ แต่ว่าเจ้าก็ว่าเบิ่งตะเวนดูนั่น มันเสียสวยเติบแล้วเด้ โอ้ย นั่นข่อยว่าโลดตั๊ว มาสวยเล่นเพ่นง่ายมาพอแล้วก็มาเว้ากับเจ้านี่ล่ะ มาหยุดเว้าอยู่กับเจ้านี่ล่ะ อีกจักหน่อยมันก็สิเครียดให้ข่อยเด้บัดนี้ ลูกเต้าลาวก็ได้ เออ ฟ้าวไปเฒ่า อันนี้ จังซี่เฒ่า อันข่อยมีแนวสิสั่งเจ้าแหน่เด้อ สิสั่งหยัง เอาอีกถุงติบักขาม บ่ พอแล้ว แต่ส่ำนี้เบาหวานข่อยก็ขึ้นพอแฮงแล้วเนี่ย จังซี่พ่อเฒ่า ข่อยสิสั่งเจ้าซั่นซี่ซั่นเด้ สั่งว่าจังได๋ ลองสั่งมาเบิ่งกันนะ เฒ่าเอ้ย คันบ่าย 4 บ่าย 3 โมงมา คันบ่เห็นหน้า บ่เห็นเงาข่อย อันมาค่อยมาใหม่ลงตายไปแต่บ่รอดเดือนนี้แท้ ใจบ่ดี ใจบ่ดีเฒ่า เอาข้าวไปส่งลูกมื้อนี้ข่อยก็จิตใจบ่ดี บ่าย 3 บ่าย 4 โมงมา คันบ่เห็นหน้าข่อยนั่น มนต์พระถ่าข่อยโลดเด้อเฒ่าเอ้ย เอาเฒ่าอันนี้ก็ได้มาสั่งเว้าสั่งว่าปานนั้น มันสิไปเลี้ยงไก่ปานใด เออ เสียข่อยโลดเฒ่า เสียข่อยโลด ข่อยไปก่อนเด้อเฒ่าเด้อ ยัง ไปเหอะ คันสั่งแล้วก็สิสอดหลอดไปไว้คักแน่ปานนั้น ให้ข่อยสั่งเจ้าคือกันบัดนี้ สั่งแนวใดเฒ่า ข่อยสิสั่งว่าจังซี่ สั่งว่า ให้เจ้าไปส่งเขาลูกเขาเต้า เดี๋ยวนี้เจ้าก็เฒ่าก็แก่มาแล้ว ให้ระมัดระวังการไปการมา การย่างเหินเดินย่างนะเด้อเฒ่าเด้อ เออ อย่าพูดหลุดพลาดไป ระมัดระวังมันสิตำนี่ตำตอ ค่อยไปค่อยมา สนุกค่อยว่าไปซะ บัดนี้จะโชคดีเด้อเฒ่าเด้อ เมื่อนางพามณีได้จัดข้าวของของตนเสร็จแล้ว นางก็มุ่งหน้าอยู่ที่อยู่ของลูกชายก็มีนักกาละครั้งนั้น อยากนำแนวสีปากอยู่หาหม่อง สีเลื่อยเด้ ของแท้เด้นี่ เมื่อนายมานพปล่อยฝูงแกะออกมาเลี้ยงกลางทุ่งนา เวลาจวนก็จะบ่ายโมง อาทิตย์ก็เลยตรงกับศีรษะ ต่างอุราก็ร้อนรนแสนอดทนต่อความหิว ขณะนั้นจึงมองเห็นมารดาของตนหอบหิ้วเสบียงอาหารเดินออกมา จึงเกิดความโตสะอย่างร้ายแรง พอมารดาเข้ามาสู่ที่ใกล้จึงร้องเสียงแข็งออกไปว่า ปัดโธ่ โธ่ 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 เอ้ย โธ่ ย่างมาฮอดหม่องอยู่ของลูกชายแล้ว มานี้ โอ้ย ได้ยินเสียงข่อยบ่น้อ บัดนี้เนาะ ลองฮ้องใส่เบิ่งเจ้าบ้านเบิ่งกะนะ มานพ มานพเอ้ย ลูกหลา แม่มาแล้ว มา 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 มากินข้าวนำแม่ มันแฮงสวยแท้ๆ มากินข้าวนำแม่ว่าจักค่ำ มานพเอ้ย วางไม้วางมือซะก่อนหล่า มากินข้าว มา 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 มานี่มึงกะนะ มึงไปสร้างอีหยังอากาดาตนข่อยอากว่าหิว หือ เหลียวเห็นหน้าอะติ้วติ้วอัดความมันอยากเตะคนกูอยากอัดใส่โพดมึงเด้ ว้าย มาหา เจ้าฮู้จักข้าวเที่ยงบ่ มันบ่ายโมงกว่าแล้ว มานพเอ้ย แม่กะเร็วเทิงฟ้าว เสร็จการงานแม่กะด่วน ทางกะไกลอีกซ้ำ อย่าทำให้แม่ตน แม่กะเทิงแล่นเทิงย่างแล้วล่ะเอ้ย มา มา มาหล่า มากินข้าวนำแม่สะหล่า มา มานพ บัดนี้ แม่โยมเอ้ย อันว่าความโมหายสิพาตัวตกต่ำ จำไว้เด้อพี่น้องผู้ฟังเรื่องอย่ากระทำนะ นายมานพจึงย้ำเนี่ยใครด่าพระมารดาเมียเอ้ย กลัวว่าเป็นแม่บ้าน เจ้าบ่เบิ่งเวลาการสุขสนานสำราญหลาย สังบ่ตาย เทโมนามว่ามาเฮียน กินข้าวนำแม่ซะลูก อย่ามีแต่ให้แม่หลาย เจ้า สิขึ้นเฮือนเหนือลงเฮือนใต้ ไปเมิดวันจนลืมลูก ข้อยนี่จุกจังพวกเจ้าไปหาเว้าแต่เรื่อง โอ้ย ชาติมีแม่กันบ่ฮู้ เสียชาติที่เกิดนำโลก เฮ็ดนำบ่เหลียวดู เบิ่งตะเว็นจนหิวล้า สัวสิมาจนเย็นอย่าง ท้องบ่ไกลเดียวกะฮอด ชาติเจ้าจอดอยู่เล่น สาแล้วจั่งค่อยมา แน่ โอ้ยแม่เอ้ยแม่ เจ้านี่ส่ำคนคิงมาเกิดเดือนใดวะ มีแต่ตาบ่มีดูอีก มีหูบ่ฟังเว้าแน่ เฒ่าสอบคอคือจั่งเจ้า เดียวเสี่ยวกำปั้นนำ เว้ามั่มมั่มบ่เบิ่งฟ้า สิตบหน้าให้สวงหาย ลูกหลาน ไปกันจะบ่ฮะ อย่าเฮ็ดแนวนี้ลูก ผู้ใดบอกผู้ใดสอนเจ้าล่ะ บอกหลายเที่ยวแล้ว มาให้มันตรงเวลา จะฮู้จักเวลาบ่ แม่กะฟ้าวนำพ่อแฮงแล้ว แม่กะฟ้าวนำพ่อแฮงแล้ว อย่าเฮ็ดแนวนี้เถอะลูก สัวสิมาจนเย็นยัง ท้องบ่ไกลเดียวกะฮอด ชาติเจ้าจอดอยู่เล่นละสาแล้วจั่งค่อยมา โอ้ยแม่เอ้ยแม่ เจ้าสังเฮ็ดบ้าบ้า ลอดบ่เบิ่งเวลา การสุขสนานสำราญหลาย คันได้เจ้าจนลืมเว้า อภัยเด้อโยมพ่อ ผู้ฟังก่อนละอย่าฟ้าวใน ใจเย็นๆ เด้อพี่น้อง ฟังเรื่องนิทาน ใกล้เถียงกันแล้ว บาปบ่มีเมือไทย ลูกสิเฮ็ดจั่งใด ฟังนิทานกันต่อเนื่อง ฟังเรื่องนิทาน โอ้ย เจ้าพ่อหลานจันทร์ประจวบนอนะบุญ เสียงธรรมโกสัมพีสิกล่าวต้านกันในเรื่องนิทานก่อนนี้ ว่าแล้วจากคำเข้มโตแม่เข่งของเจ้า แม่เอ้ย ชาตินี้แม่ อย่าสะเฮ็ดกันจั่งซี้ จำไว้ให้จื่อเอา พวกคนโยมอย่าสะว่าเจ้าหัวหลานจันทร์ประจวบเทศน์ไปแบบบ้าๆ เทศน์ตามเรื่องมันมี ลูกบ่ดีคือฉันปาน บ่หวั่นกลัวกำต้อง ลองฟังไปเด้อโยมเจ้า ลูกสิทำจั่งใดแน่ ว่าแล้วฮ้องใส่เฮ็ดหนีหนีเด้อ อย่าอยู่ใกล้ ให้ไปผ่าน อย่าอยู่ โดน เท่าหา เดิม